나는 이정자 66살이에요. 남편 없이 혼자 살다가 아들 집에 들어와 같이 살게 됐어요. 아들 성우는 고등학교 역사 선생님, 며느리 주인은 온라인 필라테스 강사. 두 사람 다 조용하고 다정한 사람들이에요. 나는 매일 아침 밥하고 빨래하면서 그냥 그렇게 조용한 하루하루를 보내고 있었죠. 큰 불만도 없었어요. 그렇게 평화롭게 지내는 줄 알았어요. 정자 씨 혹시 새벽마다 이상한 소리 안 들려요? 너희 집 쪽에서 끼익끼익 뭔가 누르는 소리 같던데요? 우린 조용한데요. 그런 소리 없어요. 그날 밤부터였어요. 새벽 3시만 되면 어디선가 이상한 소리가 들리기 시작했어요. 처음엔 바람 소리인 줄 알았어요. 근데 점점 더 사람 소리처럼 들리기 시작했죠. 그날 이후 나는 밤마다 귀를 기울이게 됐어요. 무언가를 누르는 듯한 묘한 소리, 억지로 꾹꾹 누르는 소리였어요. 그래서 결국 거실에 CCTV를 달았어요. 그리고 그 안에서 봤어요. 두 사람 중 한 명만 움직이고 있었어요. 침대 아래에 누워있는 사람은 그대로인데 다른 한 사람이 위에서 뭔가를 하고 있었어요. 이상했죠. 너무 이상했어요. 주인은 매일 똑같은 행동을 반복했어요. 칼질하는 방식, 빨래 개는 순서, 말투까지 하나같이 기계처럼 정확했죠. 성우가 화장실 가려고 하자 주인은 바로 따라붙었어요. 나 혼자 다녀올게. 같이 가면 안 돼. 그녀는 성우 곁에서 떨어지질 않았어요. 마치 감시하듯이요. 어느 날 성우 팔에서 주사 자국을 봤어요. 성우야, 팔에 이건 뭐니? 주사 맞았어. 모르겠어요. 잠을 못 자서요. 수면 주사 맞고 있어요. 병원에서 처방받은 거예요. 주인은 담담하게 말했지만 그게 더 무서웠어요. 그리고 그날 밤 CCTV 영상에서 나는 똑똑히 봤어요. 침대 위에서 성우가 몸부림치고 있었고 주인은 그의 얼굴을 누르고 있었어요. 주희야, 지금 뭐 하는 거야? 문을 열고 방으로 뛰어들었어요. 성우는 침대에 묶여 있었고 주희가 목을 조르고 있었죠. 나 당장 그만둬. 죽이는 게 아니에요. 사랑하는 거예요. 이제 그는 제 것이에요. 영원히요. 정신 차려, 성우를 죽이고 있잖아. 어머니도 성우를 사랑하시잖아요. 그런데 저한테 빼앗기셨잖아요. 그게 어떤 기분인지 아세요? 나는 성우의 엄마야. 그건 다른 사랑이야. 사랑은 다 똑같아요. 소유하는 거예요. 그 순간 알았어요. 이 아이는 멀쩡하지 않다는 걸. 그리고 성우는 정말 위험하다는 걸요. 나는 바로 112에 신고했고 구급대가 와서 성우를 병원으로 이송했어요. 산소 부족 상태로 현재 뇌사 가능성이 높습니다. 나는 평생 간호조무사로 일하면서 남을 돌보며 살아왔는데 정작 내 아들은 지키지 못했어요. 그리고 주희가 과거 성우가 떠나보냈던 임신한 여자였다는 사실이 밝혀졌어요. 그녀는 이 성우에게 복수하려고 다시 나타난 거였어요. 나는 매일 병원에 가요. 아들의 손을 잡고 얘기해요. 그래도 포기할 수는 없어요. 그날 밤이었어요. 집엔 아무도 없어야 하는데 CCTV에 알림이 떴어요. 영상 속엔 성우가 침대에 앉아 있었어요. 그리고 나를 향해 손을 뻗고 있었죠. 병실에 있는 성우는 분명히 그대로 누워 있었는데 그 순간 나는 확신했어요. 이 악몽은 아직 끝나지 않았다는 걸.